హలో హాయ్ అందరికి నమస్తే. ఈరోజు మా ఇంట్లో నైట్ వచ్చి చేయాల అటుకులు వేసేది మా మమ్మీ. ఇక మంచిగా మొత్తం అటుకులు వేసింది. ఇక తినాలి. ఈ అటుకులు ఉన్న ఆయనతో మమ్మీ మరి ఇంట్లోకి ఏంటి మమ్మ మంచిగా అంటే మిర్చిలు వేసినారా ఆయన పప్పుల పులుసు వేసినారా అన్నది. ఆయనతో పప్పుల పులుసు ఆయనతో ఇట్లా మంచిగా కలుపుకొని ఒక 2-3 చెంచాలు పోసుకొని ఆ తర్వాత మిర్చిలు వేసుకొని ఒక ఒక గిన్నెల 3 ఇట్లా మంచిగా పెట్టుకొని ఫస్ట్ అటుకులు పప్పు కలుపుకొని మిర్చి పెట్టుకొని తింటే అబ్బా సూపర్ ఉంటుంది. మీ ఇంట్లో ఇవాళ ఓలోలకి అటుకులో కామెడీ అయింది. సబ్స్క్రైబ్. ఓకే ఉంటా. బాయ్ బాయ్.